สวัสดีทุกท่าน อีหยังของตาไทยบ่ฮู้ มันเหลือ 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 เมื่อกี้มันขาด บัดนี้มันเหลือแล้ว โธ่ ต่ออย่างเดียว บ่ต้องไปยุ่งกับตัวเต็มเลยบัด ทั้งหมดเราจะใช้แปอยู่วางสามโตพี่น้องเอ้ย แปสามโตก็ ปึ๊บ หนึ่ง สอง สาม น่าสิโอเคเนาะ สามโต น่าสิบ่ห่างเกินไปดอก น่าสิได้การอยู่ ต่อบ่วันนี้ ต่อ เด้ เอาต่อตัวยาวก่อน 6 เมตรก่อน แต่ว่าตัวนี้เฮาต้องสั้นกว่าหมู่ เพราะมันไปตำมันนั่นซะก่อน แล้วแป เออ ถัดไปค่อยอันนี้เอา ต่อซ้ำกันก่อน ต่อให้มันได้ก่อนค่อยตัด มาเบิ่ง ข้อยสิต่อนี่ เจ้าสิเฮ็ดหยังนะ เจ้าคืองึกๆ งักๆ อยู่แท้ มันเป็นจั่งใดนี่ เอามันต่อ ต่อ พี่ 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 ฮะ พี่หม่องต่อ มันคือ มันคับแคบแท้ คือบ่ดึงมาพี้ นี่เด้ เบิ่งดู มันได้อยู่บ่ เออ ได้แล้วเนาะ ตัวนี้เท่าไหร่นี่ รวมกันแล้วนี่ เป็นเท่าไหร่ เป็น 9 เมตรกว่า 9 เมตรกว่า 9 เมตรเท่าไหร่ล่ะบัดนี้ กว่านี่ ตัดตลับเมตรมันสูงเนาะ ก็ประมาณ 3 เมตร ครึ่งหนึ่งอีก ประมาณ 10 เซน ต่อเหล็กเฮ็ดแปกันพี่น้องเอ้ย เหล็กบางพี่น้องเอ้ย ต้องจอบเอา เนาะ บาดนี้ ต่อเลย ฮะ ต่อเจนี่ต่อ เอาตัวใดต่อ ตัวเต็มนี่นะ ตัวนั้นเท่าไหร่ 3 เมตรเท่าไหร่ 3 เมตรเท่าไหร่ตัวต่อนะ 3 เมตร โอ้ ก็ยังว่า 3 เมตรเท่าไหร่ละกว่าน่ะ สิได้ฮู้ เนี่ย ถ้า 3 เมตรมัน 3 เมตรเลยดิ นั่นน่ะ ข้อยกะได้จั่งใดบาด อ๋อ โอ้ย ตลับเมตรมันมี 3 เมตร มันก็เลยกว่าบ่ได้ ลูก เออ 10 20 ข้อยก็กะบ่ได้เลย โอ้ ตลับเมตรมี 3 เมตร ก็เลยกะบ่ได้พี่น้องเอ้ย ประมาณ 10 เซน ประมาณ 10 เซน โอ้ บ่ต้องวัดล่ะ จั่งใดก็ต่ออยู่แล้ว เนี่ยมันเศษมันมีส่ำนี้ เจ้าก็ต่อส่ำนี้แหละ บ้า เฮาต้องเอาชัวร์ๆ ตัว ตัดเอา สิมาเสียเวลาต่อหลายต่อเฮ็ดหยัง วัดแล้วก็แล้วตัว 3 เมตร 13 เนาะ 3 เมตร 13 เซน ตัวที่ต่อนี่ 3 เมตร 13 เซน เหลืออีก ฮะ ไอ้ ใส่นั่นมึงดู 57 ใส่นั่นมึงดู ข่อยสิวัดนี่ ใส่ ใส่นั่นน่ะ อ่ะ มา เดี๋ยวข่อยใส่เอง นั่นแหละ ใส่นั่นแหละ จักใส่ตัวใด 3 เมตร 13 นี่ 6 เมตร 2 อ่ะ โอเค 6 เมตร 2 กับ 602 กับ มันก็เป็น 93 97 6 เมตร 9 เมตร 15 อีกประมาณ 60 เซน ขาดอีก 60 เซน ตัวนี้ ต่อตัวนี้มันได้ต่อไปแล้ว เดี๋ยวไปวัดหยังไง ข่อยอยากให้มันเป๊ะ มันบ่เป๊ะ มันต้องได้ตัดออก ขาดอีก 60 เซน เจ้าสิเสียเวลาต่อหลายต่อเฮ็ดหยัง อันนี้ 40 ตัวใดมีอยู่บ่ 60 ตัว นี่ดิ เออ มีมันกับตัวนี้ บานมันก็มา เจ้าก็ต้องต่อตัวนี้มาใส่ตัวนี้อีก เออ อันนี้ได้นี่ มันก็ 60 ต้องต่อคือเก่า 60 นี่ได้อยู่ มันจังบ่เสียเวลา ข่อยแบ่งไว้แล้ว มันบ่ได้เสียเวลา ฮะ ไปจับแจพุ้น ข่อยสิเชื่อม มาต่อเลย เจ้าต้องต่อตัวนี้มาใส่ตัวนี้แทน เออ ว่าช่างมัน ไปเอาตัวนี้ซะก่อน ให้มันได้ก่อน ไปจับไปบายแจพุ้น โอเค ได้หนึ่งเส้น เส้นที่สองบัดนี้ เฮ็ดห้องน้ำมื้อนั้น เมื่อขึ้นมากลางดึก แล้วจั่งใด ข้อยว่าข้อยเป็นหยัง เจ้าเป็นหยังสรุป ไอ้แต้มมันเด้ แต้มอิหยัง ข้อยว่าแมงไม้เข้าตาข้อยว่ะ แมงไม้เข้าตา บ่ได้แท้ อิหยังเข้าตา อันนี้แหละ แม่งอันนี้บ่ ไอ้แต้ม ไอ้เหล็กน่ะนะ ใส่เสาแม่น ตัวนั้นบ่ได้บ่ สาวไทย ตัวนั้นน่ะ เจ้าก็ได้ ตัวนี้มันสิได้ต่อหลายบาดนี่ ฮะ อันสุดท้ายน่ะ ว่าอันสุดท้ายเฮาบ่ได้อันนี้ เอาอันสุดท้ายสิสั้นกว่าหมู่ เพราะมันต่ำนี่ก่อน บ่เอา เออ อันสุดท้ายอะ เข้าใจอยู่บ่ อันสุดท้าย มันก็ได้ต่อเขานี่ เออ อันสุดท้าย มันบ่พอเด้ ได้ เออ มันบ่พอ โอเค เจ้าต้องต่ออีก ฮะ ต่อใส่ตัวนี้ เมื่อต่อตัวนี้อีก อันตัวนี้นี่ส่ำกันอยู่บ่กับตัวนั้นน่ะ ลองเบิ่งดู ลองเทียบกันดู หลายปานใด บ่ส่ำ ฮะ เอาลองเบิ่งดู ว้าว คือหลายแท้ ข้อยแบ่งแยกเลย ปาดโธ่ เจ้าตัดแม่นบ่นี่ ตัดอยู่ไสเลย ต่อมาเต็ม เออ โธ่ ได้จักต่อเลย สิได้ส่ำตัวนั้นบัดนี้ ต่อเลยมาต่อจั่งใดเจ้าก็ต่อ อีพ่ออีแม่เอ้ยบัดนี้ ได้อยู่บ่ตัวนี้ ขาดอีก โอ้โห ปะโธ่ เอาตัวนั้นมาดู ตัวที่ใกล้เคียงมาดู โอ้ คือหลายต่อสำหรับนี่ ตัวไทย ปาดโธ่ เอาตัวงามๆ เนี่ยนะ เอาใกล้เคียงเพิ่นว่า มันก็บ่ใกล้เคียงแล้วซั่น เออ เอา ได้แบบนี้ ดึงไปดึงมา เอาตัวนี้งามบ่ ตัวนี้บ่ ฮะ ตัวใดงาม เอามา ตัวใดงาม เอาตัวนั้น เดี๋ยวตัวนี้เจียก่อน เจียงามๆ เนี่ยนะ นี่นะ เจียนี่นะ มาลงมือมาดู คือเป็นเจียสองข้าง คือจ่งไว้อย่างนี้ ไปกัน บอกกันเบิด มันบ่ส่ำเด้ หืม เจ้าดึงลงมาแล้วพุ้น เออ บ่ส่ำ เฮาก็สิต่ออีกเด้ เฮาก็สิต่ออีกตัวนี้เด้ บ่ ตัวใดที่เจ้าเลือกให้ข้อยว่าหั่นนี่เนาะ เออ พี่เด้ เข้าใจอยู่บ่บัดนี้ แต่ว่าต่อส่ำนั่นส่ำ เจ้าดึงลงมาเด้ เออ ข้อยดึงลงมา ข้อยสิเชื่อมมันซื่อๆ เอา จับมึงดูนี่ บายคักๆ มึงดู หลายตอขนาดเลยตัวนี้ ต่อไปนะ เสียบให้มันหมดไปตัว ดีกว่าไปตัด มันยาวเลย เจ้าไปตัดมันเนาะ มันบ่แม่น อย่าว่านะ เจ้าสิตัดตัวนี้ครึ่งหนึ่งเลยให้ข้อยต่ออีก ข้อยตัดอยู่ไส ข้อยตัดแบ่งแยกไว้ ข้อยย่านเจ้าเผลอไปตัดอีกนะ ข้อยเชื่อม มันก็ลงโตแล้วเด้ ข้อยเชื่อมแล้ว ย่านเจ้าเอาไปตัดเล่นอีกนี่เด้ คือหลายเว้าหั่น ให้ตัดแล้วได้ เจ้าเชื่อมต่อหน่อยเด้อว่า เอาแล้วบัดนี้ เหล็กเส้นเดียวต่อเป็น 10 ตอน คือสิเบี้ยวซ้ายเบี้ยวขวาแล้วบัดนี้ เอา เดี๋ยวๆ เอาทีเดียวเลย สามตอนนะ ก็ต่อแต้มไปที่นั่นน่ะ เอาหมุนซะก่อนซะนะ เอาตัวนี้ เอาให้แล้วซะก่อนซะนะ แม่นบุญ มันพลิก แม่งตัวตาย เมื่อมันมา เจ้าเอาผ้าห่มเช็ดตา นะ พลิก นึกว่าแมงเข้าตาบ่ เชื่อมเหล็กตัดแต๊ดน้อยเดียวกับแมงเข้าตาแล้ว โอ้ โอ้ แต้มเหล็กนี่หว่ามื้อนี้ ตา ทำแต้มเหล็กน้อยเดียวก็เจ็บตา โอ้ ข้อยแต้มหมดปีหมดชาติบ่เป็นหยัง ใช่ ข้อยนี่แหละ ตาจนตูบแล้วข้อยนี่ มือ เอาพลิก ตาจนตูบเลยบ่ ขนาดแต้มน้อยเดียวเด้อล่ะ ถ้าแต้มหลายมันบ่ ออกไปนั่งเล่นบ่ได้เด้อ คือสิตาบอดเลยเนาะ มื่นตาบ่ได้ ของมีแว่นก็ใส่อยู่ผู้เดียว บ่วางไว้นำเลย ข้อยอยากลองใจเบิ่งว่าเจ้าสิหาใส่อยู่บ่ เจ้าบ่ใส่ บ่หาใส่เลย ของจองอยู่ผู้เดียว ซุมเก่งๆ บ่ใส่แว่นเชื่อมนี่ ข้อยสิท่าเบิ่ง ถ้าจองก็ เอาอันหนึ่งมาวางไว้ให้เฮาเลยก็ได้ โอ้ มาพลิก ดีกว่าไอ้มันได้อยู่ มาพลิก ไปเลื่อน จับต่อเนาะบัดนี้ โอ้ย จับต่อเนาะ แข็งแรงอยู่ พลิก เดี๋ยวไปบายมันเชื่อมได้ เดี๋ยวว่าข้อยบ่บอกอีกได้ เอาพลิก พลิก เอาพลิก หมดแล้วบัดนี้ อันนั้น ตัวนี้นี่มันก็สิสั้นกว่าหมู่ สั้นกว่าหมู่ส่ำใดวะบัดนี้ ต่อมันก่อน เฮายังบ่ทันได้ฮู้เลยมันสิสั้นกว่าส่ำใด ห้องนี้นะ ทีหลังเนาะ ต่อ จังใดก็ได้ต่อ เพราะว่าไอ้ตัวสั้นมันนี่มันบ่สุดห้องนะ เนี่ย ฝั่งนี้จะยื่นออกมาเท่าไหร่ยังไม่รู้เลย มันบ่ส้นห้องเลย ไอ้ตัวนั้นมันสิได้สามเสาพอดี แสดงว่าต้องต่ออีกท่อนหนึ่งเนาะ มันต้องต่ออีก มีอยู่บ่ล่ะบัดนี้ ก็ต่อซุมนี่ออก ปะโต เอาจังซี่ตัวไทย 75 เพราะว่าตัวนี้มันสิพออยู่นี่ บ่พอดอก พอ เอาตัวใหม่โลด บ่ ต่อเติมนี่แหม เออ เอาตัวใหม่ยาวเทื่อเดียวโลด นี่บ่ได้ต่อ อันนี้เก็บเอาไว้ใช้แนวอื่นจ้ะ เอา เออ อันสุดท้ายเลยว่าบ่เอาไป เหลือ เอาไหม เหลือนั่นตัว กูบอกแต่อันก่อนถึงจะมือต่อเนี่ย โดอันก่อนเฮาต้องต่ออยู่แล้ว แต่ตัวนี้เฮาสิเอามันพอดีเลยนะ เอาตัวนี้นี่สิใส่ข้างในนี่ เออ พอดีก็ต่อใส่แล้วมีหยังต่ออันหนึ่งนี่ ปึ๊บปึ๊บปึ๊บ เฮาก็บ่ต้องตัดเนาะ เฮาต่อตัวยาวนี่ เฮาบัดแล้วเฮาจังตัด ตอนที่มุงหลังคาแล้ว เอาไปต่อซะ ต่อเลยบ่ต้องตัดเลย ตัวนี้ เอาแบบยาวๆนี่เลย ตัวนี้คือหนาเนาะ ทรงคือหนาแท้ตัวนี้ เจ้านี่หนูเขาบ่เห็นมาวะ บ่ได้มีงานหยังแล้ว เพิ่นบ่ได้มาดอก ต้นไม้กินนั่น อันเขาไปบ่มื้อเช้านี่ มันบ่ ตัดแต่พอนี้นี่ ตะเป็ดตะโป้ยบ่ อ๋อ พากันไปปลูกเฮือนยายจันดานะ อ๋อ ปลูกให้เจ้านำบ่ อ๋อ ต้นไม้เพิ่นให้อยู่ เออ นึกว่าฮอดปลูกให้พุ้น ยายจันดา จันดาเราปลูกบ่เป็น บ่ อันนี้สิเอาต้นไม้ไปให้เขา เออ นั่นละ ยายจันดาเรา บ้านคุณมู่อีกเด้ เออ เอาไปให้เขาอยู่มา แล้วเอาไปปลูกให้ยายจันดานะ ยายจันดาเนี่ยมันเป็นที่นั่นอะไร ของเจ้เพิ่น เจ้เพิ่นหาหม่องหลบหลีกคือดอก จ๊ะเอ๋อยู่สามแยก บ่เบรก ผู้ใด แม่บ้านข่อยบ่ สามแยกวัด บ้านคุณทองห้าล้าน ฮะ นี่เพิ่นจับอันนั้นนะ เพื่อครับ เอา บาดนี้ ฮะ หมดแล้ว พักสักครู่